자, 여러분. 자, 발 한번 불러볼까요? 박수! 자, 앉아있으면 안 나갑니다. 자, 2층에 아직도 앉아있어요. 자, 계속 앉아있을 거예요. 자, 저 안 나갑니다. 자, 일어났을 거면 일어나시고. 자, 3층도 가야 될까요? 소리 질러! 자, 소리 질러! 자, 시작해볼까요? 자, 앉아주시고요. 3층. 일어나요, 빨리. 자, 이번 시간은 맨날 저 혼자 춤추기가 곤란해서 같이 한번 쳐보도록 하겠습니다. 율동은 굉장히 쉽습니다. 손 높이 위로. 자, 간단해요. 오른손, 왼손, 오른손 두 번. 오른손, 왼손, 오른손 두 번. 자, 왼쪽, 왼쪽이요. 왼손, 오른손, 왼쪽 두 번. 또 한 번. 왼손, 오른손, 왼쪽 두 번. 자, 이거 연달아 볼게요.